এই ভিডিওটোত ক্লাস নাইনৰ গণিতৰ মধ্যে সংখ্যা প্ৰণালীৰ অনুশীলনী 1.3 ছয় নম্বৰ প্ৰশ্নটো পৰা আলোচনা কৰিম। আগৰ ভিডিঅ'কেইটাত বাকীবোৰ দিয়া হৈছে। ছয় নম্বৰটো আছে, যদি পি আৰু কিউ অখণ্ড সংখ্যা যাৰ একৰ বাহিৰে অন্য সাধাৰণ উৎপাদক নাই, তেনেহ'লে পি বাই কিউ কিউ নট ইকুৱেল জিৰ' আৰ ইত থকা বিভিন্ন পৰিমেয় সংখ্যা লোৱা যিবিলাকৰ দশমিক বিস্তৃতি পৰিসমাপ্ত আৰু পৰ্যবেক্ষণ কৰা, কিউৱে কি ধৰ্ম সিদ্ধ কৰিব অনুমান কৰিব পাৰিবানে? এতিয়া চাবা, এতিয়া আমাক পি কিউ অখণ্ড সংখ্যা ল'ব দিছে যাৰ একৰ বাহিৰে অন্য সাধাৰণ উৎপাদক নাই। অৰ্থাৎ তোমালোকে মৌলিক সংখ্যা বুলি ক'ব পাৰা। আমি সাধাৰণতে জানো মৌলিক সংখ্যাবিলাকৰ একৰ বাহিৰে বেলেগ সাধাৰণ উৎপাদক নাথাকে। দুই ল'লোঁ, দুই ওৱান ইনটু টু, ইয়াৰ বেলেগ উৎপাদক মাথো এক আছে, তাত বাহিৰে বেলেগ নাই। তিনি ল'লে ওৱান ইনটু থ্ৰী, বুজি পাই আছা? পাঁচ ল'লে ওৱান ইনটু ফাইভ, তেনেকুৱা ধৰণৰ সংখ্যাৰ কথা কৈছে। তাৰপিছত এইটোক পি বাই কিউ আৰ ইত প্ৰকাশ কৰিব দিছে। আমি ইচ্ছামতে উদাহৰণ ল'ব লাগিব। অৰ্থাৎ তোমাৰ পি বাই কিউ আৰ ইত উদাহৰণ ল'ব দিছে। তাৰপিছত দিছে যে বিভিন্ন পৰিমেয় সংখ্যা লোৱা যিবিলাকৰ দশমিক বিস্তৃতি পৰিসমাপ্ত, আৰু উদাহৰণ এনেকুৱা হ'ব লাগিব যিবিলাক আমি হৰণ কৰিলে দশমিক বিস্তৃতিটো সমাপ্ত হয়। বুজি পাইছা? জিৰ' পইণ্ট ফ'ৰ ফাইভ ধৰা, ফ'ৰ ফাইভ ফাইভত শেষ হৈ গৈছে, তাই পুনৰাবৃত্তি হৈ থাকিব নোৱাৰে। অৰ্থাৎ জিৰ' পইণ্ট ফ'ৰ ফাইভ ফ'ৰ ফাইভ ফ'ৰ ফাইভ তেনেকুৱা হ'ব নোৱাৰে, সমাপ্ত হ'ব লাগিব, পৰিসমাপ্ত বুলি দি দিছে, টাৰ্মিনেটিং হ'ব লাগিব। চ' এতিয়া আমি সেনেকুৱা উদাহৰণ ল'ব লাগিব। মই তোমালোকক উদাহৰণটো জাষ্ট উদাহৰণ দুটালৈ দেখুৱাই দিম, তাৰপিছত তোমালোকে আৰু বেলেগ বেলেগ কৰি চাবা। এতিয়া মই জাষ্ট চাবা, ওৱান বাই টু ল'লে দুয়েৰে একক হৰণ কৰিলে জিৰ' পইণ্ট ফাইভ, সেইটো পৰিসমাপ্ত। তাৰপিছত ওৱান বাই টু, এইটো হ'ল টু বাই ফাইভ, টু বাই ফাইভ ল'লে চাবা দুয়েৰে, চৰি পাঁচেৰে দুয়ে হৰণ কৰিলে দুই, দশমিক দিলোঁ পইণ্ট ফ'ৰ, টু বাই ফাইভ ইকুৱেল টু জিৰ' পইণ্ট ফ'ৰ, এইটো এটা টাৰ্মিনেটিং, এইটো ল'ব ল'ব পাৰে তোমালোকে। নেক্সট আমি ল'ম টু বাই থ্ৰী বাই ফাইভ, বা থ্ৰী বাই ফাইভ ল'লে চাবা ফাইভ আৰু এইটো থ্ৰী, দশমিক দিলোঁ ত্ৰিছ হ'ল, পাঁচ ছয় গুণ ত্ৰিছ, চ' সেইটো হ'ব পাৰে জিৰ' পইণ্ট ছিক্স। নেক্সট তোমালোকে এইটো ল'ব পাৰা বেলেগ, আৰু থ্ৰী বাই টু, থ্ৰী বাই টু ল'লে ওৱান পইণ্ট ফাইভ হ'ব তেনেকুৱা। কিন্তু তোমালোকে এনেকুৱা ল'ব নোৱাৰা, টু বাই থ্ৰী ল'ব নোৱাৰা, টু বাই থ্ৰী ল'লে চাবা কি হ'ব, তিনিৰে দুয়ে হৰণ কৰিলে থ্ৰী, তাৰপিছত দুই, দশমিক দিলোঁ বিছ হ'ল, তিনি ছয় গুণ ওঠৰ, দুই ৰ'ব, চ' ছিক্স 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 হৈ থাকিব, এইটো এটা অপৰিসমাপ্ত সংখ্যা হ'ব। বুজি পাইছা? টাৰ্মিনেটিং নহয় এইটো, এইটো অৰ্থাৎ পুনৰাবৃত্তি ঘটি থাকিব। চ' এইটো সংখ্যা তোমালোকে ল'ব নোৱাৰা। তোমালোকে চাই ল'বা উদাহৰণ দুটামান, জাষ্ট তোমালোকক দুটামান উদাহৰণ দিব দিছে তেনেকুৱা সংখ্যাৰ। মই দুটা দি দিম, এই দুটা দি দিম, হৈ যাব টু বাই ফাইভ আৰু থ্ৰী বাই টু, সেই দুটা দিম। চ' উদাহৰণ ওৱানত দিলোঁ মই থ্ৰী বাই ফাইভ, বা টু বাই ফাইভ দিলোঁ, টু বাই ফাইভ ইকুৱেল টু জিৰ' পইণ্ট ফ'ৰ, তাৰপিছত পৰিসমাপ্ত, পৰিসমাপ্ত হৈছে, বুজি পাইছা নিশ্চয়? নেক্সট এইটো টু, দুই নম্বৰত দিলোঁ থ্ৰী বাই টু ল'লে ওৱান পইণ্ট ফাইভ, এইটো পৰিসমাপ্ত, বুজি পাইছা? এতিয়া চাবা প্ৰশ্নত আৰু এটা দিছে, কিউৱে কি ধৰ্ম সিদ্ধ কৰিব অনুমান কৰিব পাৰিবানে? এতিয়া চাবা প্ৰশ্নটো অলপ বেলেগকৈ হ'ব লাগিছিল, কিন্তু প্ৰশ্নটো তেনেকুৱাকৈ দিয়া নাই। প্ৰশ্নটো চাবা, প্ৰথমখিনিত আমাক দি দিলে যে পি কিউৰ অখণ্ড সংখ্যা একৰ বাহিৰে সাধাৰণ উৎপাদক নাই, কিন্তু তোমালোকে চাবা কিউৰ ধৰ্মত কিতাপত আছে তোমালোকে কিউৰ মৌলিক উৎপাদীকৰণত দুই পাঁচ বা দুই পাঁচ দুয়োটাই থাকিব তেনেকৈ আছে। কিন্তু চাবা তোমালোকে যদি লোৱা দুই পাঁচ দুয়োটা যদি কাৰোবাৰ মৌলিক উৎপাদনত থাকিব লাগে, ধৰা হ'ল এটা সংখ্যা আৰু দহ, দহৰ মৌলিক উৎপাদীকৰণত দুই পাঁচ দুয়োটাই আছে, অৰ্থাৎ দহৰে তিনি হৰণ কৰিলে আমি পাম জিৰ' পইণ্ট থ্ৰী, বুজি পাইছা? তেনেকুৱা সংখ্যা হ'ব লাগিব। কিন্তু হ'লে ইয়াত দহৰ যিটো মৌলিক উৎপাদীকৰণ সেইটোত একত বাহিৰে বেলেগ সংখ্যাও আছে। চ' প্ৰশ্নটো অলপ বেলেগ হ'ব লাগিছিলে, কিন্তু এতিয়া মই সেইটো বুজাই দি আছোঁ তোমালোকক, সেইটো কনফিউজ নহ'বা। এইটো উদাহৰণটো দি দিলা প্ৰথম পাৰ্টখিনিৰ, কিন্তু নেক্সট পাৰ্টৰ বাবে আমি অলপ বেলেগকৈ চাব লাগিব। সেইটো চাবা কিতাপত যিটো এনচাৰ আছে সেইটো এনচাৰটো ঠিকেই আছে, কিন্তু প্ৰশ্নটো অলপ জাষ্ট বেলেগ হ'ব লাগিছিল, বেলেগ হ'ব লাগিছিল বুলি ময়ে ভাবিছোঁ, তোমালোকে কমেণ্ট কৰিবা। এতিয়া আমি চাম জাষ্ট ওৱান পইণ্ট থ্ৰীৰ যিটো আমাক ওৱানৰ দিয়া আছিলে, ওৱানৰ ওৱান, ওৱানৰ ওৱানটোত চাবা দিয়া আছে হেণ্ড্ৰেডেৰে ছয়ত্ৰিছক হৰণ কৰিব লাগে, ছয়ত্ৰিছক হৰণ কৰিলে দহ,
दशमिक दिल तीन सौ षाठी हल थ्री बार दिल थ्री हाण्ड्रेड तार सिक्सटी हल सो जिरो सिक्स सिक्स हाण्ड्रेड इतना एश एशत जो मौलिक उत्पादीकरण करूँ एशक जो मौलिक उत्पादीकरण तैयार दुए पंचाश दुरे पचिश पाँच पाँच गुण पचिश इतना देखिसा मौलिक उत्पादीकरण दु और पाँच आस टू स्कुर इंटू फाइव स्कुर आस बुझी पैसा नेक्स्ट और तुम लोग बेलेग बेलेग उदाहरण ला मैं इते जास्ट देखा दीसूँ एट संख्या ललो धरा हल यू उदाहरण पर लो बार वन बै इलेवेन वन बै इलेवेन मौलिक उत्पादीकरण कि हम सबा एगार एक दशमिक दिल दस हल ना जा शून्य बार दिल एश आठ एग्राम अफ्ट सरी न बार जा न ग्राम निरानब्बे एक रोल तार पास आको सिक्स जिरो पॉइंट नाइन बार होगी जिरो पॉइंट नाइन तो पुनराबृत्ति घटी थी इार मौलिक एगार मौलिक संख्या इार उत्पादीकरण दु और पाँच ना बुझी पासा नेक्स्ट तुम लोग बेलेग चाह पारा बेलेग थ्री ट्वेंटी नाइन बै फोर हाण्ड्रेड सीट संख्या लगभग फोर हाण्ड्रेड मौलिक उत्पादीकरण कर सबा दुरे दु दुगुण चार दुश दुरे एक सौ बार जाको एशक आम यू करूँ टू स्कुर इंटू फाइव स्कुर सो टू स्कुर आस टू स्कुर इंटू फाइव स्कुर अर्थात एश चार मौलिक उत्पादीकरण दु और पाँच आसे नेक्स्ट तुम लोग जिको संख्या ला जीवन संख्या तुम लोग गम पाबा और किसान उदाहरण लिया थी लो आठ आठेरे एकक हरण करूँ एकक हरण कर दशमिक दिल दस हल आठ गुण आठ दू दल बीस हल आठ दुगुण षोलो चार हल सो चल्लिस हल आठ पाँच गुण चल्लिस बुझी पासा इतना दशमिक विस्तृति देखिसा परिसम्त अर्थात इतना गई गई से पुनराबृत्ति घटी थका ना आठर जो मौलिक उत्पादीकरण भांगी दूँ टू किऊब मानने एट से अर्थात इतना दशमिक विस्तृति दुई आस बुझी पाला तेने तुम लोग जीवन संख्या करवा संख्या देखा पा जो जीवन संख्यार मौलिक उत्पादीकरण दु और पाँच घाट थके संख्या जी दशमिक विस्तृति परिसम्त है इतना तुम लोग देखिला दर घाट तेनेको आज टू स्कुर टू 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 पर फोर हम टू डिवर फोर इंटू फाइव स्कुर दु और पाँच आस बुझी पासा तो तुम लोग बुझी पाला निश्चय जे जीवन संख्या आज दशमिक विस्तृति जी परिसम्त अर्थात गई जाबर जी आम जी संख्यार हरण करम तक जो मौलिक उत्पादीकरण करूँ तैयार तक दु और पाँच थके पाँच और दु पाँच दूटा थक पे सो तुम लोग शेष लाइन लिखी दिबा एटेक किर किर विषय कि सिद्धांत उपनीत हमें सीसे सो सीकार लिख लगे किर मौलिक उत्पादीकरण मौलिक उत्पादीकरण मानने बुझी पा मौलिक उत्पादीकरण तुम लोग निश्चय बुझी पासा क्या जौगिक संख्या मौलिक संख्या भांगी दिया मौलिक उत्पादीकरण यू एशत जौगिक संख्या जौगिक संख्या हमें इक आम मौलिक संख्या भांगी दीसूँ सीट क्या मौलिक उत्पादीकरण सो किर मौलिक उत्पादीकरण उत्पादीकरण केवल दर घाट दर घाट मानी दर ऊपर जिको हम पे टू स्कुर टू किऊब टू स्कुर मानने फोर हम टू किऊब मानने एट हम तेनेरण दर घाट और ये तुम लोग भावरा दुटो आसे सो दुटो घाट एट आसो हल वन आम जीवन संख्या लिखो साधारण धरा हल दु लिखिल तार ऊपर वन थके तीने लिखिल तार ऊपर वन थके सो दर घाट बोली दिले गोटेखे सूचा दर घाट बा पाँचर घाट पाँचरे जो आम संख्या हरण करूँ तैयार जी दशमिक विस्तृति परिसम्त पाल तुम लोग सबा और तेनेरण बहुत उदाहरण कर सबा तैयार बुझी पा पाँचर घाट नाइबा दूटा आसे दु और पाँच दूटा थक पे नाइबा दूटा आसे दूटा आसे तो क्या दी बुझी पासा इतना चुना चार जो आम मौलिक उत्पादीकरण करूँ तैयार चुना फाइ टू डिवर फोर इंटू फाइव स्कुर पासी अर्थात इतना दु आस पाँचो आसबा लिखी नाइबा दूटा आसे दु पाँच दूटा थक पे क्यों मौलिक उत्पादीकरण सीट बुझी पाला इतना चुना यह मैं बुझा दिल प्रथम पार्ट आम पी किर अखंड संख्या जार एक बाहर अन्य साधारण उत्पादक ना तेहले पी बै किऊ आड़ थका विभिन्न परिमेय संख्या ला जब दशमी विस्तृति परिसम्त इतना मैं परिसम्तर दो उदाहरण दी दिल तार पास आम खुदी से किऊर कि धर्म सिद्ध अनुमान पाराने इतना मोर कथ हल किऊर जी मौलिक उत्पादीकरण कथा खुदी से आम
কিউয়ে কি ধর্ম সিদ্ধ করব সেই আমার সুদিছে সেই শুদ্ধ করবলে হলে আমি দুই আর পাঁচর ঘাট নাইবা দুইটার কথা কলো দুইটাই আছে সেই করবলে হলে আমাক এনেকাতক বেশি উদাহরণ লাগবে মানে এই সবা ইয়াত কেবল পাঁচ আছে ইয়াত দুই আছে কিউর মৌলিক উৎপাদীকরণ দুই আর পাঁচ থাকে সেই আমি গম পালো কিন্তু যদি বেলেগ সংখ্যা লো আমি দশ ল দশে যদি আমি কিউ টু যদি দশ ধরে ল কিউ যদি দশ হয় দশ হলে তার যদি আমি মৌলিক উৎপাদীকরণ করো দশ ইকুয়াল টু টু ইন্টু ফাইভ ইন্টু ওয়ান এতিয়া আমাক প্রথম হেনিতে দিছিলে যে কিউ অখণ্ড সংখ্যা যার একত বাহিরে অন্য সাধারণ উৎপাদক নাই একত বাহিরে অর্থাৎ দশ আর এক সেই সংখ্যাই হব লাগবে সাধারণ উৎপাদক তার উৎপাদক কিন্তু দশত তো আকো দুই পাঁচ দুইটা বেলেগ সংখ্যা আছে থাকিলে সেইটোত করলে আমি কিছু সীমিত রিজাল্ট পাম মই ভাবো সো মই সেইটো তোমালোকক এক্সট্রা করে বুঝাই দিলো যে চারিশ উদাহরণ দিছো কিন্তু চারিশ তো মৌলিক সংখ্যা নহয় চারিশর উৎপাদক মৌলিক উৎপাদীকরণ করলে একত বাইরে বেলেগ বেলেগ সংখ্যা পোৱা যাম এক আর চারিশ বাইরে এইবিলাক পাম দুই পাঁচ এইবিলাক পাম বুঝি পাইছা সেই মানে অল্প কনফিউজ হয়েছো যদি কোনোবা সদায় হয় জানা ব্যক্তিয়ে ভিডিওটো চাই আছে তেন্তে কমেন্ট করব বলে আশা থাকিল আর এইখানে তোমালকে তো বুঝি পাইছে জাস্ট তোমালকে এইবিলাক চালা উদাহরণ সাধারণ উদাহরণবিলাক করে চালা করে চালে তোমালকে একটা সিদ্ধান্ত পাবা যে যেবিলাক সংখ্যার কিউ মানে পি বাই কিউ আর সংখ্যার কথা কই আছো তো আমি কিউবিলাকত যদি মৌলিক উৎপাদীকরণ দুই পাঁচ আর বা দুইটাই দুই পাঁচ থাকে তেতিয়াহলে তার দশমিক বিস্তৃতি পরিসমাপ্ত হব সেইটো আমি বুঝি পালো আজি ভিডিওটি এইখানে যদি ভিডিওটি ভাল লাগিছে লাইক করবা কমেন্ট করবা শেয়ার করবা আর তোমালোক যদি মোৰ চ্যানেলটোত নতুন তেতিয়াহলে চ্যানেলটো সাবস্ক্রাইব করে লবা থ্যাংক ইউ।